สวัสดีจ้า พ่อแม่พี่น้องจ้า บักหล้าตัดผมใหม่ โชว์ทรงผมแหน่ พู้น พู้น เอาอัน พี่น้องจ้า เลิกงานแล้วก็ฟ้าวแล่นเข้าป่า ฝนก็สิรินๆ โอ้ย จะแม่นแพท ตาย ตาย มันบ่ได้เข้าป่า บ่ได้เก็บเห็ดหลายมื้อ ใจสิขาดเด้อพี่น้องจ้า มื้อนี้ก็เลยฟ้าวมาเนาะ บัดนี้แนมเห็นเห็ดแล้ว แต่ว่าทางเข้าไปนี่มันแฉะ สิให้น้องบอลถ่าอยู่ข้างนอก เพราะว่ารองเท้านางบ่ได้เตรียมรองเท้าแบบแพท ของแพทมีรองเท้าบูทเนาะ บักหล้าถ่าอยู่นี่เด้อ เดี๋ยวแม่เข้าไปเก็บ ย่างไปรอแม่อยู่ข้างเทิงนั่นเลยเด้อลูกเด้อ แต่ว่าอย่าย่างไปไกล ยืนรออยู่หั่น เดี๋ยวแม่ตามไป มาพี่น้องจ้า หลายมื้อแล้วบ่ได้เข้าป่า มาลุยกันเลยจ้าพี่น้องจ้า ฟังเสียง ได้ยินเสียงนกเสียงอันนี้แล้วเนาะ เห็นแล้ว ย่างเข้ามานี่ก็เห็นเลย เต็มต้นเลยล่ะจ้ะ เนาะ เอ้ย บักโม่ บักโม่ บักเต็ม นี่ เต็มต้นนี่เลยจ้ะ พี่น้องจ้า เบิ่งติล่ะ นี่ เห็นบ่ เต็มเลยอะ แต่ว่ามันอยู่สูง จะเอาได้บ่เนาะนี่เนาะ ถ่ายรูปมาจักหน่อย ก็เอาได้ส่ำเอาละเนาะ ฝนก็เริ่มลงเม็ดแล้ว ฟ้าวเก็บก่อนพี่น้องจ้า เอาได้เท่าที่เราเอาได้นี่แหละ โอ้ย แม่เอ้ย ต้มใส่มาม่ามันแซ่บ แม่เอ้ย ต้มใส่มาม่ามันแซ่บคักเพิ่นว่า น้องบอล แซ่บก็กินลูกเอ้ย เห็ดหูหนูแม่ที่แม่นี่ หนูมาต้มใส่มาม่าแซ่บเพิ่นว่า แนมเห็นอยู่ดอกเนาะพี่น้องจ๋า โอ้ย ฝน ข่อยหากะเลิกงานมาเจ้าก็สิ ข่อยมาพ้อเห็ดเจ้าก็สิ มาตกห้ำจั่งใด มันบ่แม่นเรื่องดีเลยเด้นี่ ตายตาย ลูก เดี๋ยวเอาเสื้อกันฝนมาบ่เนาะ เพิ่นเพิ่งมาจากโรงเรียน แพทแวะฮับกลางทางค่ะ เลยมาเลยจ้ะ เสื้อนางกันฝนได้บ่บุนี่ โอ้ย อย่าฟ้าวตกเถาะ ยามพ่อยามแม่เอ้ย เทวดาข่อย ให้ลูกให้หลานเก็บเห็ดก่อนแหน่ เห็นว่าก็ได้ เนาะ สูงๆ ก็ปล่อยแล้วไปหั่นล่ะ เอาบ่ถึง เอาบ่ถึง เน่าแล้วก็มีเนาะ รินแซมแซะอยู่ แต่ว่าตกบ่แฮงดอกพี่น้องจ๋า นี่คือล่ะ เห็ดหูหนูของเรา ยังพอมีให้ได้เล็มอยู่เนาะ พอมีให้ได้เล็มไว้ ไปให้น้องบอลลาวต้มใส่มาม่าอยู่ โอ้ย นี่พี่น้องจ๋า กว่าสิเลิกงานแต่ละมื้อ หัวหน้าก็ขอเข้าเช้าก็บ่ให้เข้า เข้าเช้าๆ มันสิได้เลิกบ่เดิกปานใด เห็นไหมพี่น้องจ๋า แพทสิได้มีเวลามาเก็บเห็ดเนาะ ลาวก็บ่ให้แพทเข้า หัวหน้าก็ได้ Hvad fanden er det, det hedder? Polsk, eller hvad fanden er det nu? เด็กน้อยฝรั่งยังพากันย่างตากฝนเล่นอยู่เลย ฝนส่ำนี้เขาบ่ได้ย้านเด้อพี่น้อง เขามักพร้อม เขาบ่ได้แล่นหนีฝนเด้ ป๊าด เพิ่นสิเอาขึ้นมาให้เบิ่งเด้อพุ่นน่ะ เน่าบ่ เละบ่ อันนี้เดี๋ยวไปเลือกเอาอยู่บ้านเนาะ สวัสดีครับ สวัสดีจ้าพ่อแม่พี่น้อง อันพาไปเก็บเห็ด ฝนตกค่ำ เลยบ่ได้เห็ดส่ำนั่นล่ะ ส่ำเก็บให้เห็นนั่นล่ะ วันที่นี่ก็เลยมาตำไทยให้น้องบอลกิน ตำให้บ่เผ็ดให้เพิ่นเนาะ เอาอวดพ่อแม่พี่น้องแหน่ลูก ตำไทย ตำไทย ตำถาดไทยพี่น้องจ๋า เอากินบักละ มื้อนี้ตำแบบบ่เผ็ดให้เพิ่น ตำให้แฟนแพทกับอันน้องบอล ตำครกเดียวกัน พริก 4 เม็ด ฮะ เผ็ดปะ เผ็ดหน่อยเดียว ไม่มีรสชาติของพริกเลยแหละ นั่นน่ะ ไก่กินเข้าไป ผักก็กิน Fordi du spiser salten. ครับ อยู่ในสภาพสุดฮอดเลยเด้อพี่น้อง ผมรับใจ กินเข้าไป ประมาณตรงนี้มัน อัน ก้างปลา เขาเอิ้นอิหยังดอก กั้ง นั่นกั้ง มีน้ำ เอาอันนั้นสมูทตี้บ่ลูก นก เอาน้ำบ่ นะครับ กินดีๆ ลูก ครับ มันพาราไปไหนมัก บ่ได้เอาส้มผักมาให้กินแก้ม เพราะว่าหยัง ส้มผักเอาเข้าช่องฟรีซเบิดแล้ว บ่ได้เอามาละลายไว้ให้ กินส่ำนั้นล่ะลูกเอ้ย ครับ กินไป Dit is extra sterk, maar niet sterk genoeg. มันเป็นตาบ่เผ็ด แต่ว่ามันเผ็ดหั้นนะ นี่ ส้มคือแท้ดอก มันบ่เผ็ดดอกเว้ย พ่อแม่พี่น้องเพิ่นเห็นจานอันนั้นบ่ล่ะลูก ไข่แซ่บ ทรงผมใหม่มาเด้อพี่น้องเอ้ย กินเข้าไปลูก แพทน่ะกินแล้วพี่น้อง กินแล้วอาบน้ำแล้วพร้อม อาบน้ำแล้วก็ตำไทยให้เพิ่นนี่ล่ะ ตำไทยให้เพิ่นกับแฟนแพท ไปเก็บเห็ด เพราะข้าวฝนตกห้ามไปแต่อยาก พี่น้อง ไปนำไง เขาอยากฝน ฝนตก แต่ว่าเห็ดก็มันต้องใช้เวลาย่างหาเนาะพี่น้อง มันเห็นส่ำนั้นได้เก็บหน่อยนึง แล้วก็ย่างไปอีกก็ยังบ่ค่อยพ้อปานใด ฝนมาตกห้ามอีก ก็เลยพาลูกเมือ สัญญากับเพิ่นไว้ว่าสิตำไทยให้เพิ่นหลายมื้อแล้วนะพี่น้อง ก็เลยตำให้เพิ่น เนี่ยกุ้งลูก กินเด้อล่ะ กุ้งก็มี เออ เว้าให้ฟังแม่ เว้าหยังให้ฟังก็เว้าติล่ะ อันที่เราไปนั่นฮอลแลนด์น่ะ เออ กุ้งอ่ะ เกือบผ่าน ขาดน้ำจิ้มซี ฟู้ด พากันไปกินอัน มันเป็นร้าน เขาเอิ้นร้านปลา แบบว่ามันเป็นอาหารซีฟู้ด แต่เขาเอิ้นร้านอาหารมันเกี่ยวกับอัน กับปลานี่ล่ะ บัดทีนี้ แต่ว่ามันก็มีพวกอาหารแบบพวกกุ้ง พวกกั้งจั่งซี้แหมพี่น้อง สดสด บ่อนว่า อุ้ย ทั้งหอยนางรม ทั้งหอยแมงภู่ ทั้งกุ้ง ทั้งกั้ง แบบ แล้วก็บักหอยแบบอัน คล้ายๆ บักหอยสังนางบ้านเฮา แต่ว่ามันหน่วยใหญ่ส่ำนี่พี่น้อง เขาเฮ็ดอบชีส อบใส่อัน ใส่อิหยังก็ลูก เขาเอิ้นอิหยังก็ smør แม่น อ๋อ smør นะ อันบ่แม่น เนย เนย เออ เนย smør อบใส่เนย แซ่บๆ พี่น้อง ก้ามปูก็มีแต่ก้ามใหญ่ๆ สดๆ กั้งตัวบักใหญ่ น้องบอลว่า ขาดอย่างเดียวแม่ ขาดน้ำจิ้มซีฟู้ดแม่ ว่าซั่น โอ้ย บักถั่วพูกินแล้วบ่ล่ะ ฮะ อันนั้นบักถั่ว อันนี้มันบักถั่วพู อันนั้นบักถั่วแขก ถั่วฝรั่ง ขิว เอามาให้แม่กินกัน กินไปโลด ขิวมันก็กินได้อยู่ดอก มันบ่ขิวดอก มันออกขิวๆ หน่อยนึง แต่ว่ามันบ่ได้ขิวแบบแห้งนะพี่น้อง ถั่วตัวนี้เอามาซุปแซ่บเด้ กินเข้าไป Godt for sixpack. ลดหุ่นดีแต่ว่าหน้าท้องพุ้นนะ ไข่ใช่ไหมเนี่ย ไม่ใช่ บ่แม่นไข่ มันล้างมือแล้วหันแม่ มันต้องล้างมือเด้อลูก กินแล้วช้อนจานล้างมือ น้ำผลไม้ปั่นพี่น้อง กินผักไปหลายๆ แซ่บบ่ แซ่บแต่เผ็ด เผ็ดหน่อยนึง กินมันธรรมดาเนาะพี่น้อง พริกมันก็ต้องเผ็ด แบบว่ากินมันก็ต้องมีรสเผ็ดขึ้นเรื่อยๆ เนาะ แต่แพทใส่แค่สี่เม็ดอีหลี บ่ หนึ่งเม็ดมันก็บ่คือ หนึ่งเม็ดบ่มีรสชาติ ว่าหนูกิน เอาสั่นทีหลังสิบ่ใส่เลย ลุงลาวยังบ่เห็นมีปัญหา มันกินได้เสย บ่ฮู้มัน แฟนแพทลาวบ่ได้ว่าเผ็ดเด้อพี่น้อง มา หน้าสดเด้อนี่พี่น้อง มันหน้าสดแหม หน้าสด อาบน้ำสระผม ผมมันได้เป่าอยู่ มันได้แห้งอยู่นี่ กินไก่นี่ล่ะบักหล่า กินให้หลายๆ ดีกว่า กินหลายๆ ไก่น่ะก็กินเข้าไป กลับไปไทยไปกินไก่ย่าง แต่ว่าเขาเอิ้นอิหยัง เขาเอิ้น ที่เขาไปกินนะ ถ้าบ้านเฮาเขาก็เอิ้นถังแตกเนาะ อิหยัง ไอ้พวกซีฟู้ดที่เขาไปกินนะ โป๊แตก โอ้โห ซื่อหยังไง จักซื่อหยัง มันเป็นถาด มันเป็นสองชั้นพี่น้อง สองชั้นจั่งซี้ เทิงๆ น่ะมันสิเป็นกุ้งล็อบสเตอร์ กุ้งล็อบสเตอร์ แล้วก็กุ้งตัวใหญ่ๆ กุ้งล็อบสเตอร์น่ะตัวเดียว ตัวประมาณส่ำนี่แหละ ส่ำนี่เนาะบอล ส่ำนี่เนาะ ส่ำฝ่ามือ เห็นไหมพี่น้อง แล้วก็กุ้งตัวใหญ่ๆ เฮาก็ประมาณจั่งซี้ โตสามโต สี่โต แล้วก็เป็นหอยนางรมวนรอบ แล้วเขาก็ใส่น้ำแข็งลงมาพี่น้อง ฮ้องน้ำแข็ง น้ำพริกเผา หอยนางรมรอบจั่งซี้เลย แต่หอยนางรมแพทย์บ่กิน เนื้อมันดิบ แฟนแพทย์ลาวกิน สองถาด ลาวกินกับลูกชายลาวเกือบเบิด หอยนางรมน่ะเบิดพี่น้อง แพทย์น่ะกินแต่กุ้ง กินแต่หอยแมงภู่ ทางใต้ก็เป็นพวกกุ้ง มีเมนูกุ้งอีกเด้ กุ้งแบบคล้ายๆ ว่า กุ้งในน้ำจิ้มอีหยังนี่ล่ะ เนาะ ซอส กุ้งในซอส ตัวนั้นน่ะแซ่บอยู่ แล้วมีหอยแมงภู่ หอยแมงภู่เขาเจ้าเฮ็ดแบบว่าใส่ไวน์ใส่หยังไหมพี่น้อง แล้วก็หั่นต้นหอมใส่ แซ่บอยู่ โอ้ย ก้ามปูก็สดสดแซ่บ แต่ขาดน้ำจิ้มซีฟู้ดคือน้องบอลว่าล่ะ เกินไปบอล เดี๋ยว ว้า ปากแดงจังไว้ กินผักเข้าไปได้หลาย Whatever I can be Thailand. บักแตง กินแตงเข้าไปลูกละ โอ้ แม่นแล้ว เพิ่นซดจนเบิด กินเบิดละตัวนั้น เหลือแต่บักเขือเทศ ถั่วนั่นซดเข้าไป ตำไทยใส่ถั่ว บักถั่ว โอ้ย กิน ผักน่ะก็บ่ม่วนใส่น่ะ จัดมาให้ คือบ่กินผัก นะ กินน้ำเป็นโอ่ง อิ่มแล้วบ่ ไอ้เสียคุณอิ่ม มันดูทาเฟีย เอาก็แม่ตำให้ลุงนำไง สองครก Hvorfor kan han spise? Hvorfor kan jeg ikke spise? เพิ่นให้ใส่พริกเม็ดเดียว เพิ่นหล่อไปสี่อยู่น่ะ พูดลุงลาวกินอยู่ในห้องเสียงดังก้องแก้งก้องแก้ง ลาวบ่เห็นเป็นหยัง ลาวกินเซยล่ะพี่น้องเอ้ย แค่เฮ็ดให้คือน้องบอลนี่ล่ะ มีไก่ แล้วก็มีคั่วกุ้ง แล้วก็มีผัก แล้วก็ตำครกเดียวกันล่ะ แพทย์ก็แบ่งเป็นคนละจาน Hvorfor har han ikke stærk? ลุงลาวกินได้ Men han får ikke variation, mor. Hvorfor kan han spise stærk? Jeg kommer fra Asien, men jeg kan ikke spise stærk. Jeg kan ikke lide. Ondt i hovedet også. ปวดหัวเลยพี่น้อง ฉันมาจากอันเอเชีย ฉันคือกินเผ็ดบ่ได้พุ้นนะ ลุงเพิ่นคือกินได้ ทรงผมนี่หมู่ตัดให้เพิ่นว่าพี่น้อง คือตัวละหมู่ก็ได้ จักใส่เยอะๆ ตบหัวนำดีกว่า เพิ่นบอกหมู่เพิ่น เฮ็ดไปเลย อยากเฮ็ดแบบใดก็จัดไปเลยเพิ่นนะ เพิ่นบอกหมู่เพิ่น เขาจัดให้เลย ออกมาดีอยู่พี่น้องเอ้ย อาบน้ำแล้วบ่ลูก อาบมื้อเช้าแล้วบ่ แล้วแต่แล้ว สิบ่สาออกว่าเยอะเยอะ ผมขึ้น อันเปิ้นหน่อยๆ จะได้แต่งผม น้องบอลหม่องนี้ผมบ่มีเลยพี่น้อง มันหล่นสิเบิดมา ซื้อยามาใส่ บ่แม่นดอกแม่ว่าหนูแบบสระผมน่ะล้างจักหล่อนบ่หล่อนแล้วก็มันบ่เฮ็ดให้มัน เออ ใส่ยาสระผมผิดแท้ว่ะ บ่แม่นเอาอันครีมอาบน้ำสระผมบ่เนาะ แตง บักเขือเทศที่บ่กินเนี่ยค่ะ กินเข้าไป เกลี้ยงจานเลย ชอบคนนั้น อิ่มแล้วจ้ะ ของเราทั้ง เหลือตัวเดียวนั่นกินให้แน่น่ะ เออ เหลือหางกุ้งล็อบสเตอร์ตัวหนึ่ง หัวไปใส่พุ่น อันก้าง บ่ อยู่นี่เขาบ่เอาหัวมาขายพี่น้อง เขาแกะแต่หาง เอาให้เพิ่นเบิ่งแหน่ ให้พ่อแม่พี่น้องเบิ่งนี่ นี่หางก้างเลยพี่น้อง เขาเฮ็ดแบบ เขาสิเอาแต่หางมาขาย หัวเขาย่านมีหยัง หัวจะเขาเอาออกไปใส่ เขาแกะแบบแต่หางมาเลย โลละ 300 300 ก็ประมาณ 1,400 1,500 ตอนนี้เงินลงก็สิอยู่ประมาณ 1,300 1,300 1,400 ต่อโล มีแต่หางมัน เก็บได้ เออ ได้แม่เก็บไว้พัก โอเค สวัสดีค่ะพ่อแม่พี่น้องแน่ สวัสดีครับ ขอลาไปนี่กันนะครับ เผ็ดแฮง เผ็ดเอ้ย ไปแล้วพี่น้อง เอาจานไปวางเอาเถอะ เผ็ดจริง เผ็ดจริง อันละจ้าพี่น้องจ๋า คลิปนี้ก็สิได้ฝากไว้ส่ำนี้ละเด้อ อันไปเก็บเห็ดบ่พอคาวได้พามาเบิ่งบักหล่ากินข้าว ฝนไล่เนาะ ฝนตกห่ำไล่ เจอกันคลิปหน้าเด้อจ้า ขอบคุณหลายๆจ้าพ่อแม่พี่น้องจ๋า ขอบคุณพ่อแม่พี่น้องทุกผู้ทุกคน ขอบคุณทุกๆการติดตาม ทุกๆการรับชม ทุกไลค์ทุกแชร์เด้อจ้าเด้อ ขอบคุณหลายๆจ้า สวัสดีจ้า ๆ